బాండ్లు పెట్టి కొద్దిగా నెయ్యి వేసి డ్రై ఫ్రూట్స్ వేయించుకుందాం. ముందు డ్రై ఫ్రూట్స్ వేగినాక తీసి పక్కన పెట్టుకొని క్యారెట్ తురిమేసేసుకున్నాం. ఇప్పుడు తీసి పక్కన పెట్టేసాను. క్యారెట్ తురిమేసేసుకున్నాం. వేసుకొని సిమ్లో పెట్టుకొని పచ్చి వాసన పోయేంత వరకు వేపుకున్నాము. సిమ్లో పెట్టేసి ఇలా సిమ్లో పెట్టుకొని పచ్చి వాసన పోయేదాకా వేపుకుంటూనే ఉండాలి. ఒక 10 నిమిషాలు వేపుకున్నాము. ఆ తర్వాత పాలు పోసేసుకున్నాము. వేగాల కొంచెం ఫ్రై అవ్వాలి క్యారెట్ మొత్తం. అప్పుడు తొందరగా ఉడకను కూడా ఉడుకుద్ది. క్యారెట్ బాగా వేగిపోయిందండి. నెయ్యిలోను ఇంకా పాలు పోసేసుకున్నాము. అర లీటర్ పాలు తీసుకున్నానండి. ఇంకా పాలు మొత్తం పోసేసుకున్నాము. ఈ పాలు సరిపోతాయి. అరకిలో క్యారెట్కి అర లీటర్ పాలు సరిపోతాయి. పాలు మొత్తం ఒకసారి ఇలా క్యారెట్ పాలు కలిపెట్టేసుకొని ఉడకబెట్టుకుందాము. పైన మూత పెట్టేసి బాగా ఉడుకుతుందండి క్యారెట్ పాలల్లో. ఇలా మధ్య మధ్యలో మూత తీసి ఇలా కలిపెట్టుకుంటూ ఉండాలి. అంచుల మిడికి వచ్చుద్ది. అంచుల మిడికి వచ్చిన పాలు మేగడ మొత్తం ఇలా మధ్యలోకి వేసుకుంటూ ఉండాలి. చాలా వరకు దగ్గర పడిపోయింది. సగం వరకు ఉడికేస్తుంది. ఇంకొక 15 నిమిషాలు ఇలాగ ఉడికించుకుంటే క్యారెట్ బాగా ఉడికిపోయి దగ్గర పడిపోతుంది. బెల్లం వేసేసుకున్నాం. అరకిలో క్యారెట్ కాబట్టి పావు కిలో వేసేస్తున్నాను బెల్లము. ఇలా తురుము పట్టుకొని బెల్లం వేసేసుకున్నాం. తురుము పట్టుకుంటే తొందరగా కరిగిపోద్ది బెల్లము. పావు కిలో బెల్లం వేసేసాను. దీన్ని సిమ్లో పెట్టి నిదానంగా కలుపుకున్నాం. బెల్లం మొత్తం కరిగిపోయి పాకం వచ్చేలాగా. ఫైనల్గా మన క్యారెట్ హల్వా రెడీ అయిపోయింది. బెల్లం మొత్తం కరిగి పాకంలాగా వచ్చేసింది. పాకంలాగా బాగా జిగురుగా దగ్గరికి వచ్చేసింది. ఇంకొంచెం ఏలక్కాయ పొడి వేసేసుకున్నాము. ఏలక్కాయ దంచి కొంచెం పొడి వేసేసుకున్నాము. 2 ఏలక్కాయలు ఇలా పొడి చేసి ఇట్టేసేసుకున్నాము. మన క్యారెట్ హల్వా రెడీ అయిపోయిందండి. దీంట్లో కోవా కూడా తెచ్చి కలుపుకోవచ్చు. కానీ మనం పోసిన పాలతో కోవా వచ్చేసింది. మనకు సరిపోయింది. కావాలనుకుంటే ఎక్స్ట్రా కోవా కూడా వేసేసుకోవచ్చు. ఇంకా డ్రై ఫ్రూట్స్ వేసేసుకున్నాం. డ్రై ఫ్రూట్స్ వేసి దింపేసుకున్నాం. ఇంకా చల్లారినాక తినేద్దాము. కావాలంటే ఫ్రిడ్జ్లో కూడా పెట్టేసుకోవచ్చు. ఫ్రిడ్జ్లో పెట్టుకొని ఇంకా చల్లారిపోయినాక తినొచ్చు. లేకపోతే ఇలాగే 1 గంట పక్కన పెట్టేసిన చల్లారిపోద్ది. ఇంకా రెడీ అయిపోయిందండి మన హల్వా.